ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ދަރިވަރުންނަށްވެސް މަރްޙަބާ. ކޮބާ، ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހި، އާންޓީގެ ހާލު ވަރަށް ރަނގަޅު. އާންޓީ އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ދަރިވަރުންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އިނގޭ؟ މިއަދުގެ ޓެލެކްލާހާއެކު މި ބައްދަލުކޮށްލީ ހައްޖާ އާންޓީ. ހައްޖާ އާންޓީ މިއަދު މި ކުދިންނަށް މި ނަގާދޭ މާއްދާއަކީ ޤުރުއާން. އިނގޭ؟ ޤުރުއާން މި މާއްދާއިން މި ކުދިން ދަސްކޮށްލާނީ މިއަދުވެސް އާ މަޚްރަޖެއް. އިނގޭ؟ އެހެންވީމަ، ފުރަތަމަ ކްލާސް ފެށުމުގެ ގޮތުން ހުރިހާ ކުދިން ކީއް ކޮށްލާނީ އެންމެ ފުރަތަމަ؟ ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލާނެ ދޯ؟ قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މާޝާﷲ، މި ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު. ދެން މިއޮތީ މި ހަފްތާގެ ސޫރަތް. އިނގޭ؟ އެހެންވީމަ މި ކުދިން ސޫރަތް ކިޔަން ފައްޓާނީ ފެށުމުގެ ކުރިން މި ކުދިން ފުރަތަމަސް ކިޔާލަން މި ޖެހެނީ. ކޯއްޗެއް ކުދިން ކިޔަން މި ޖެހެނީ؟ އަޢޫޒު ދެން ބިސްމި ދޯ؟ ކިޔާލަން ވާނެ. ކިޔާލާފަ އޭގެ ފަހުން ސޫރަތް ކިޔާލާނެ. އިނގޭ؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا أيها الكافرون. لا أعبد ما تعبدون. ولا أنتم عابدون ما أعبد. ولا أنا عابد ما عبدتم. ولا أنتم عابدون ما أعبد. لكم دينكم ولي دين. މިހާރު ހައްޖާ އާންޓީ ތައްޔާރުވެގެން މީނީ މި ހަފްތާގެ ސުވާލަށް. އިނގޭ؟ އަގީދާގެ ބަޔަށް އާންޓީ މިހާރު ތައްޔާރުވެލާގެން މީނީ. ފުރަތަމަ ސުވާލު މިހާރު މި ކުދިންނަށް މިއޮތް ފެންނަނީ ސްލައިޑުން. ފުރަތަމަ ސުވާލަކީ، މާތް ﷲ ގެ ކަލާމްފުޅަކީ ކޮބާ ކުދިން؟ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ މާތް ﷲ ގެ ކަލާމްފުޅު؟ މާތް ﷲ ގެ ކަލާމްފުޅަކީ ކޯއްޗެއް މިއޮތީ ފެންނަން؟ ވަރަށް ރަނގަޅު. ކީރިތި ޤުރުއާން ދޯ؟ މާތް ﷲ ގެ ކަލާމްފުޅަކީ ކީރިތި ޤުރުއާން. ކުދިން އެނގޭތަ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވީ ކޮން ފޮތެއްކަން؟ ރަސޫލާގެ މައްޗަށް ބާވާލެއްވީ ކީރިތި ޤުރުއާން. ކީރިތި ރަސޫލާގެ މައްޗަށް ބާވާލެއްވީ ކޮން ފޮތެއް ކުދިން؟ ކީރިތި ޤުރުއާން. މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މަތިވެރި ޒިކުރަކީ ކޮބާ ކުދިން؟ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ؟ މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މަތިވެރި ޒިކުރަކީ ކީރިތި ޤުރުއާން ކިޔެވުން. އިނގޭ؟ ކީއްކޮށްލުން؟ ކީރިތި ޤުރުއާން ކިޔެވުން ދޯ؟ މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މަތިވެރި ޒިކުރަކީ ކީރިތި ޤުރުއާން ކިޔެވުން. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތަކީ ކޮބާ؟ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ؟ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތަކީ ސޫރަތުލް ފާތިޙާ. ކޮން ސޫރަތެއް؟ އަލްޙަމްދު ސޫރަތް ދޯ؟ އަލްޙަމްދު ސޫރަތަށް މި ކިޔަނީ ސޫރަތުލް ފާތިޙާ. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ކުރު ސޫރަތަކީ ކޮބާ؟ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ކުރު ސޫރަތަކީ ސޫރަތުލް ކައުސަރު. ސޫރަތުލް ކައުސަރު، ސޫރަތުލް ކައުސަރަކީ إنا أعطينا ދޯ؟ إنا أعطيناއަށް މި ކިޔަނީ ސޫރަތުލް ކައުސަރު. ޤުރުއާނުގައިވާ އެންމެ މަތިވެރި އާޔަތަކީ ކޮބާ؟ ކުދިންނަށް އިނގޭތަ؟ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މަތިވެރި އާޔަތަކީ އާޔަތުލް ކުރުސި. އާޔަތުލް ކުރުސި. މި ކުދިން ވާނެ ނިދާން އޮށޯންނައިރުގަވެސް އާޔަތުލް ކުރުސި ކިޔަން. އިނގޭ؟ ކީރިތި ޤުރުއާނުގަ އެންމެ ގިނައިން ބޭނުން ކުރެވިފައިވާ އަކުރަކީ ކޮބައިކަން އިނގޭތަ މި ކުދިންނަށް؟ ޤުރުއާނުގެ އަކުރުތަކު ތެރެއިން ނޫނީ ޢަރަބި އަކުރުތަކު ތެރެއިން އެންމެ ގިނައިން ބޭނުން ކުރެވިފައިވާ އަކުރަކީ އަލިފް އަކުރު. އިނގޭ؟ ކޮން އަކުރެއް ބޭނުން ކުރެވިފައިވަނީ؟ އަލިފް އަކުރު. ކީރިތި ޤުރުއާނުގަ އެންމެ ގިނައިން ބޭނުން ކުރެވިފައިވާ އަކުރަކީ އަލިފް. މިހާރު މިއޮތީ މިއަދުގެ އެންމެ ފަހު ސުވާލު. އެންމެ ފަހު ސުވާލަކަށް މިއޮތީ، ކީރިތި ޤުރުއާނުގަ އެންމެ މާތް މައްސަރުގެ ގޮތުގަ ބަޔާން ކުރައްވާފައިވަނީ ކޮން މައްސަރެއްހޭ؟ ކުދިންނަށް އިނގޭތަ؟ ކީރިތި ޤުރުއާނުގަ އެންމެ މާތް މައްސަރުގެ ގޮތުގަ ބަޔާން ކުރައްވާފަ މި ވަނީ ރަމަޟާން މަސް. ކޮބާ ރަމަޟާން މަހަކީ؟ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ؟ ރަމަޟާން މަހަކީ މި ކުދިން ރޭގަނޑު އަޅުކަން ކުރާ މަސް ދޯ؟ ވަރަށް ގިނަ މީހުން ޞަދަޤާތްވެސް ކުރާނެ ރަމަޟާން މަހު. ކީރިތި ޤުރުއާނުގަ އެންމެ މާތް މައްސަރުގެ ގޮތުގަ ބަޔާން ކުރައްވާފައިވަނީ ރަމަޟާން މަސް. މިހާރު ހައްޖާ އާންޓީ ތައްޔާރު ވެލާގެން މީނީ މިކުދިން މިއަދު ދަސްކުރާނީ ކޮން މަޚްރަޖެއްކަން މިކުދިންނަށް ބުނެދޭން ވެގެން. އިނގޭ؟ މިއަދު މިކުދިން ދަސްކުރާނީ ޣައިން ޚާ މި ދެ އަކުރުގެ މަޚްރަޖަށް ކިޔަން، ޣައިން ޚާ މި ދެ އަކުރުން ފެށޭ ދޭއްޗެއްގެ ނަން ކިޔަން، ޣައިން ޚާ މި ދެ އަކުރުން ފެށޭ ކަލިމަ ކިޔަން. އިނގޭ؟ ދެން ކުދިންނަށް އިނގޭތަ ކުދިން މިއަދު މޮޅު ކުއްޖަކަށް ވާނީ ކީއްކޮށްލީމަކަން؟ ކުދިން މިއަދު މޮޅު ކުއްޖަކަށް ވާނީ ޣައިން ޚާ މި ދެ އަކުރުގެ މަޚްރަޖަށް ކިޔުމުން، ޣައިން ޚާ މި ދެ އަކުރުން ފެށޭ ދޭއްޗެއްގެ ނަން ކިޔުމުން، އެންމެ ފަހު ކަމަކަށް މިއޮތީ ޣައިން ޚާ މި ދެ އަކުރުން ފެށޭ ކަލިމަ ކިޔުމުން. އިނގޭ؟ އެހެންވީމަ އާންޓީ އުއްމީދު ކުރަނީ މިއަދުވެސް މިކުދިން ކްލާހުން މޮޅު ކުދިންނަށް ވެގެން ކަމަށް މިއަދު ކްލާސް ނިންމާލާނެ. އިނގޭ؟ އެހެންވީމަ ކްލާހަށް ތައްޔާރަށްތޯ މިހާރު ހުރިހާ ކުދިން ތި ތިބީ؟ އާންޓީ މިހާރު މިކުދިން ތައްޔާރަށް ތިބިއްޔާމު މިއަދުގެ ކްލާސް މި ފަށަނީ. އިނގޭ؟ ކުދިންނަށް އިނގޭތަ؟ މިއޮތީ ކޮން ތަސްވީރެއް؟ މި ތަސްވީރަކީ މިކުދިން މިއަދު މި ދަސްކުރާ ކޮން އަކުރެއް؟ ޣައިން އަދި ޚާ. މި ދެ އަކުރުގެ މަޚްރަޖަށް މިކުދިންނަށް ކިޔާދޭން ލާފައިން ތަސްވީރެއް މީ. އިނގޭ؟ މިހާރު ތީރު ގޮސް އޭނީނު ހުއްޓިފަ ތަންކޮޅެއް ދޯ؟ އެއީ ކަރުގެ ބުޑުން މިކުދިން މި އަދާކުރަނީ މި ދެ އަކުރުގެ މަޚްރަޖަށް. އިނގޭ؟ ޣައިން، ޣަ، ޣަ، ޣައިން. ޣައިން ކިޔާއިރު އަންނާނީ ކަރުގެ ބުޑުން. އިނގޭ؟ ދެން ޚާ، ޚާ. ހާ ކިޔާއިރު ޚާ، މި އަކުރު ކިޔާއިރުގަ ވެސް ކަރުގެ ބުޑުން އަންނާނެ. އެކަން ވަރަށް ލުއިކޮށް އަންނާނެ ދޯ؟ ޚާ މި އަންނަނީ ޣައިން މި އަކުރަށްވުރެ ތަންކޮޅެއް ލުއިކޮށް އަޑު އަންނާނެ. އިނގޭ؟ ދެން އެކަމަކު ޣައިން ކިޔާއިރުގަ މި އަންނަނީ ކިހިނެއް؟ އަޑު ވަރަށް ބަރުވެފަ މި އިންނަނީ ދޯ؟ ޣައިން، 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 ޚާ، ޣައިން، ޚާ. މި ދެ އަކުރުގެ މަޚްރަޖަކީ ކަރުގެ ބުޑުން. އިނގޭ؟ މި ދެ އަކުރު ވެސް އަދާކުރާނީ ކަރުގެ ބުޑު ބޭނުންކޮށްގެން. އިނގޭ؟ ޣައިން. އަޅެ ކުދިން ކިޔާލަބަ. ޣައިން، ޣަ، ޣަ، ޣައިން. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ޚާ، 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 ޣައިން، ޚާ. ކޮބާ؟ ޣައިން އަދި ޚާ މި ދެ އަކުރުގެ މަޚްރަޖަކީ؟ ވަރަށް ރަނގަޅު. ޣައިން އަދި ޚާ މި ދެ އަކުރުގެ މަޚްރަޖަކީ ކަރުގެ ބުޑު ދޯ؟ ކަރުގެ ބުޑުން މި އަދާކުރަނީ ޣައިން، ޚާ. މިހާރު މިއޮތީ ވާހަކަ ގަޑި. އިނގޭ؟ ކުދިން ބޭނުންތަ ވާހަކައެއް އަޑުއަހާލަން؟ އާންޓީ މިހާރު މި ދައްކާލަނީ ޣައިން އަދި ޚާ މި ދެ އަކުރާ ގުޅުވާލައިގެން ތައްޔާރު ކޮށްލާފަ އޮތް ވަރަށް ރީތި ވާހަކައެއް. މި ކުދިން ވާނެ ވާހަކަ ވަރަށް ރީތިކޮށް އަޑުއަހަން ތިބެ. އިނގޭ؟ ޣަޒާލާއި ޚަރޫފް. އެއްފަހަރެއްގަ ޣަޒާލެއް އުޅުނު. މި ޣަޒާލް ދިރިއުޅެމުންދަނީ ވަރަށް އެކަނިކޮށް. ދެން އެއްދުވަހު ޣަޒާލް ފޫހިވެގެން ހިނގާލަން ދިޔަ. ކުޑަ ތަންކޮޅަކަށް ހިނގާލެވުނުތަނާ ގަހެއްގެ ދަށުގަ އޮތް ޚަރޫފެއް ފެނުނު. ޚަރޫފް ޣަޒާލަށް ގޮވާލި. ކޮބާ ޣަޒާލް، ކޮންތާކަށް ތި ދަނީ؟ އަހަރެން މިދަނީ ހިނގާލަން. އޯ، އަހަރެން ވެސް ދާނަން. އާދޭ ދާން. ޣަޒާލާ ޚަރޫފް ހިނގާލަން ދިޔަ މަގުމަތީގަ ވިނަގަނޑު ކައިރީގަ އޮތް ވަރަށް ބޮޑު ވަށިގަނޑެއް ފެނުނު. އެ ވަށިގަނޑުގަ ވަރަށް ބައިވަރު އެއްޗެހި ހުރި. ޣަޒާލާ ޚަރޫފް ވަރަށް އުފާވި. އުފަލުން ގޮސް ވަށިގަނޑުގަ ހުރި އެއްޗެހީގެ ނަންތައް ކިޔަން ފަށައިފި. خبز، خاتم، رسالة، خوذ، غراب، ކޮބާ އެކުވެރި ޣަޒާލް؟ ހިނގާ މި ވަށިގަނޑު ހިފައިގެން ދާން. ނޫން އެކުވެރިޔާ، މީ އަހަރެމެން އެއްޗެއް ނޫން. މިއޮތް އެއްޗެހި ބައިލަން ވާނީ މީހުން ކައިރީގަ އަހައިގެން. އެކުވެރިޔާ، ތި ވިސްނައިދިނީ ރަނގަޅު އާދައެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދަށްފަހު ޣަޒާލާ ޚަރޫފް އަކީ ވަރަށް ގާތް ދެ ރަޙްމަތްތެރިން. ހިނގާބަ ދެން މިއަދު މިކުދިން މި އަޑުއަހާލި ވާހަކައިން ފެނުނު އެއްޗެހީގެ ނަންތައް ކިޔާލަން. ޣައިނުން غزالة، ޚާއިން خروف، ޚާއިން خبز، ޚާއިން خاتم، ޣައިނުން رسالة، ޚާއިން خوذ، ޣައިނުން غراب. ކޮބާ، މިހާރު ސްލައިޑުން ފެންނަން ތިއޮތީ ކޮން އަކުރެއް؟ ކުދިން އަޅެ ބުނެބަ، ކޮން އަކުރެއް؟ ޣައިން، ޣައިން. ޣައިން އަދާކުރާނީ ކަރުގެ ބުޑުން. ޣައިން އަދާކުރާނީ ކަރުގެ ބުޑުން. ޣައިން. ކޯޗެއްބާ މިހާރު މި ފެންނަނީ؟ ހުދުކުލާގެ ދޮންނަ މެޝިނެއް ދޯ؟ ކުދިން އެނގޭތަ ދޮންނަ މެޝިނަށް އަރަބިން މި ކިޔަނީ ކީކޭކަން؟ ޣައިން އަބަފިލި، ޣަ، ދެން މިއޮތީ ސީނެއް. ސީނު މިއޮތީ ފައިކޮޅު މައްޗަށް. އެހެންވީމަ ޖެހެނީ ފައިކޮޅު މައްޗަށް އޮތީމަ މި ޖެހެނީ ދަމާލާފަ ކިޔާލަން ދޯ؟ ޣައިން އަބަފިލި، ޣަ، ސީން އަބަފިލި، ސަ، ޣަސާ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ލާމެއް. غسالة. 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 ޣައިނުން غسالة. ކޯޗެއްބާ މީ؟ ކޮން ނަމެއް ކިޔާ ޖަނަވާރެއްބާ؟ ހިނގާ މި ޖަނަވާރަށް ކިޔާ ނަން ބަލާލަން. ޣައިން އަބަފިލި ޣަ، ޒާ އަބަފިލި ޒަ، ޣަޒާ، ލާމްގަ އަބަފިލި ލަ، غزالة، غزالة. ޣައިނުން غزالة. މީ ކޮންތަނެއްބާ؟ ވަރަށް ރީތި، ރީތި ކޮޓަރިއެއް ދޯ؟ ކޮޓަރިއަށް އަރަބިން މި ކިޔަނީ غرفة. ޣައިނުން غرفة. ޣައިނުން غرفة. ކޮބާ؟ ދެން މި މަޚްރަޖާގަ އޮންނާނީ ކޮން އަކުރެއްބާ؟ ދެން މި މަޚްރަޖާގަ އޮންނާނީ ތިކި ޖަހާފަ އޮންނަ ހާތަ ނޫނީ ތިކި ނުޖަހާ އޮންނަ ހާތަ؟ ކޮން އަކުރެއް އޮންނާނީ؟ ތިކި ޖަހާފަ އޮންނަ ހާތަ ނޫނީ ތިކި ނުޖަހާ އޮންނަ ހާތަ؟ ވަރަށް ރަނގަޅު. ތިކި ޖަހާފަ އޮންނަ ޚާ. ޚާއިން ޚަރޫފް. ޚާއިން ޚަރޫފް. ދެން މިއޮތީ ކޯއްޗެއް؟ ވަރަށް މީރު މީރު ސަބްމެރިން ބަނަހެއް ދޯ؟ ބަނަހަށް އަރަބިން ކިޔަނީ ކުދިންނަށް އިނގޭތަ ކޮން ނަމެއްކަން؟ ބަނަހަށް އަރަބިން މި ކިޔަނީ ޚާއިން ޚުބްރު. ޚާއިން ޚުބްރު. ދެން މިއޮތީ ކޯއްޗެއް؟ ވަރަށް ރީތި ރީތި އަނގޮއްޓިއެއް. އަނގޮއްޓިއަށް އަރަބިން މި ކިޔަނީ ކީކޭތަ؟ އަރަބިން އަނގޮއްޓިއަށް ކިޔާނީ ޚާއިން ޚާތިމް. ޚާއިން ޚާތިމް. ކޮބާ؟ ޣައިން ޚާ. މި ދެ އަކުރު އަދާކުރާނީ ކޮން ތަނެއް ބޭނުންކޮށްގެން؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. މި ދެ އަކުރު އަދާކުރާނީ ކަރުގެ ބުޑު ބޭނުންކޮށްގެން ދޯ؟ ޣައިން ޚާ. ޣައިން ޚާ. މިހާރު ހައްޖަ އާންޓީ ތައްޔާރު ވެލާގެން މީނީ މިކުދިންނާ އެއްކޮށް ޚާ އަދި ޣައިން މި ދެ އަކުރާ ގުޅުންހުރި ކަލިމަތަކެއް ކިޔާލަން ވެގެން އިނގޭ. ކުދިން ތައްޔާރުތަ؟ އެހެން އާންޓީ މިހާރު މި ދައްކާލަނީ ފުރަތަމަ އަކުރާ، އެ އަކުރާ ގުޅުންހުރި ކަލިމަތައް. ކޮބާ؟ ރަތްކުލާގަ ބޮޑުބޮޑުކޮށް ތިއޮތީ ކޮން އަކުރެއް؟ ވަރަށް ރަނގަޅު. އެއީ ޣައިން ދޯ؟ އެހެން ހިނގާބަ ފުރަތަމަ ކަލިމަޔަށް ބަލާލަން. ފުރަތަމަ ކަލިމަޔަށް ބަލާލާއިރުގަ ޣައިން މި އަކުރު މިއޮތީ ކޮން އަކުރަކާ ގުޅިފަ؟ ޣައިން މި އަކުރު މިއޮތީ ފާޔާ ގުޅިފަ ދޯ؟ ދެން ފާ މިއޮތީ ކޮން އަކުރަކާ ގުޅިފަ؟ ވަރަށް ރަނގަޅު. ރާޔާ ދޯ؟ އެހެން ހިނގާ މި އަކުރުގަ ފިލި ޖަހައިން ކިޔާލަން. ޣައިން އަބަފިލި ޣަ. ފާފް އަބަފިލި ފަ. މި ދެ އަކުރުގެ އަޑު އެއްކޮށްލަން. ޣަ ފަ. ޣަފަ. ދެން މިއޮތީ ރާ. ރާ އަބަފިލި ރަ. ޣަފަރަ. ދެން ހިނގާބަ ދެވަނަ ކަލިމައެއް ބަލާލަން. އިނގޭ؟ ދެވަނަ ކަލިމައެއް ބަލާލާއިރުގަ އެބައޮތް ހަތަރު އަކުރެއް ދޯ؟ ޣައިން އަބަފިލި ޣަ، ބާ އަބަފިލި ބަ، ޣަބަ، ރާ އަބަފިލި ރަ، ޣަބަރަ. ތާގަ މިއޮތީ އުނބުން ފިލި. އެހެމަ ކިޔާނީ ޣަބަރަތުން. ކީކޭ ކިޔާނީ؟ ޣަބަރަތުން. ދެން މިއޮތީ ތިންވަނަ ކަލިމަ. ތިންވަނަ ކަލިމާގަ ޣައިން މި އަކުރު މިއޮތީ ކޮންތާކު؟ މި ކަލިމާގަ ވެސް ޣައިން މި އަކުރު މިއޮތީ ފުރަތަމަޔަށް ދޯ؟ ޣައިން މި އަކުރު މިއޮތީ ސީން އަކުރާ ގުޅުވާލާފަ، ސީން މިއޮތީ ލާމް އަކުރާ ގުޅުވާލާފަ. ޣައިން އަބަފިލި ޣަ، ސީން އަބަފިލި ސަ، ޣަސަ، ލާމްގަ ސުކުން، ޣަސަލް. އެހެމަ ހިނގާ އާންޓީއާއެކު އަދި އެއްފަހަރު މި ކަލިމަތައް ކިޔާލަން. ޣައިން، ޣައިނުން، ޣަފަރަ. ޣައިނުން، ޣަފަރަ. ޣައިން، ޣައިނުން، ޣަބަރަތުން. ޣައިނުން، ޣަބަރަތުން. ޣައިން، ޣައިނުން، ޣަސަލް. ޣައިނުން، ޣަސަލް. ދެން ކުދިން ބުނެދީބަ. ދެން އޮންނާނީ ކޮން އަކުރެއް މި މަޚްރަޖާގަ؟ ތިކި ޖަހާފަ އޮތް ޚާތަ ނޫނީ ތިކި ނުޖަހާ އޮތް ހާތަ؟ ވަރަށް ރަނގަޅު. ދެން އޮންނާނީ ނުކުތާ ލިޔެލާފަ އޮންނަ ޚާ. ޚާއިން، ޚާތިމް. ހިނގާ، މިފަހަރު ފުރަތަމަ މިއޮތް ކަލިމަ ބަލާލަން. ފުރަތަމަ ކަލިމަޔަށް ބަލާލާއިރުގަ ޚާ މި އަކުރު މިއޮތީ ޔާ މި އަކުރާ ގުޅުވާލައިފަ. އަނެއްކާ ޔާ މި އަކުރު މިއޮތީ ފައިކޮޅު މައްޗަށް. އެހެމަ މިކުދިން ކިޔާނީ ޔާ މި އަކުރާ ބާރުދީފަ ދަމާލާފަ ދޯ؟ ދެން ވަކިން މިއޮތީ މި ކަލިމާގަ ކޮން އަކުރެއް؟ ރާ. ރާގަ މިއޮތީ އުބުފިލި. އެހެމަ ހިނގާ ފިލި ޖަހަން ކިޔާލަން. ޚާ އިބިފިލި، ޚި، ޔާ އަބަފިލި، ޔާ. ޚިޔާ، ރާ އުބުފިލި ރު. ޚިޔާރު. ދެން ހިނގާ ދެވަނަ ކަލިމައަށް ބަލާލަން. ދެވަނަ ކަލިމައަށް ބަލާލާއިރުވެސް ދެވަނަ ކަލިމަގަވެސް ޚާ މި އަކުރު މިއޮތީ ފުރަތަމަޔަށް. ޚާ އުބުފިލި ޚު، ބާ ގަ މިއޮތީ ސުކުން، ޚުބް. ދެން މިއޮތީ ޒާއެއް ދޯ. ޒާ މި އަކުރުގަވެސް މިއޮތީ ސުކުން. އެހެމަ ކިޔާނީ ޚުބްޒު. ޚާއިން ޚުބްޒު. ދެން މިއޮތީ އެންމެ ފަހު ކަލިމަ. އިނގޭ؟ އެންމެ ފަހު ކަލިމައަށް ބަލާލާ އިރުގަ ޚާ މި އަކުރު މިއޮތީ ކޮން އަކުރަކާ ގުޅުވާލައިފަ؟ ވަރަށް ރަނގަޅު. ބާ މި އަކުރާ މިއޮތީ ގުޅުވާލައިފަ. އެހެންވީމަ މިއަދުގެ މަޚްރަޖާގެ އަކުރު މިއޮތީ ދެވަނަޔަށް ދޯ. ބާ އުބުފިލި ބު، ޚާ އަބަފިލި ޚާ. އެހެމަ ދަމާލަ މި ޖެހެނީ ކީއްވެ؟ އެއީ ޚާގެ ފައިކޮޅު މިއޮތީ މައްޗަށް. އެހެމަ ކުދިން ކިޔާލަން ޖެހޭނީ ދަމާލާފަ. ބާ އުބުފިލި ބު، ޚާ އަބަފިލި ޚާ، ބުޚާ، ރާގަ މިއޮތީ ސުކުން. ބުޚާރު. މިހާރު ދެން ހައްޖަ އާންޓީ ތައްޔާރުވެލާގެން އަނެއްކާވެސް މީނީ ކީއްކޮށްލަންބާ؟ މިކުދިންނާ އެއްކޮށް ގޭމެއް ކުޅެލަން ވެގެން. އިނގޭ؟ މިފަހަރު ގޭމްގަ މިޖެހެނީ ކީއްކޮށްލަން ކުދިން؟ މިފަހަރު ގޭމްގަ ކުދިން ޖެހޭނީ ތަސްވީރާ ގުޅުންހުރި ނަން ހޯދާލަން. އިނގޭ؟ މިކުދިން ވާނެ ނަން ހޯދާލަން އާންޓީއަށް މަސައްކަތްކޮށްދޭން. އޭރުން އާންޓީ ކުލަ ޖައްސާލާނަން މިކުދިން ބުނާ ކަލިމައެއްގަ. އިނގޭ؟ އެހެންވީމަ ފުރަތަމަ މިކުދިން ބުނެލީމަ ކޯއްޗެއް މިއޮތީ ފުރަތަމަ ތަސްވީރުން ފެންނަން؟ ފުރަތަމަ ތަސްވީރުން ފެންނަން ތިއޮތީ ދޮންނަ މެޝިނެއް ދޯ؟ ދޮންނަ މެޝިނަށް ކިޔަނީ އަރަބިން ކޮން ނަމެއްތަ؟ އިނގޭތަ މިކުދިންނަށް؟ ވަރަށް ރަނގަޅު. ޣައްސާލަ. ޣައްސާލަ. އެހެންމަ ހިނގާ ޣައްސާލަ މި ކަލިމަ ހޯދަން. އެހެމަ ފުރަތަމަ ކަލިމައަށް ބަލާލަބަ. ވަކިން މިއޮތީނު ރަތްކުލާގެ އަކުރެއް. ކޮން އަކުރެއް އެއީ؟ ވަރަށް ރަނގަޅު. ޣައިން. ޣައިން އަބަފިލި ޣަ، ފާ އަބަފިލި ފަ، ޣަފަ، ރާ އަބަފިލި ރަ، ޣަފަރަ. ރަނގަޅުތަ؟ ނޫން ދޯ؟ އެހެންވީމަ ދެން ހިނގާ ދެވަނައަށް އޮތް ކަލިމަ ކިޔާލަން. ޣައިން އަބަފިލި ޣަ، ދެން މިއޮތީ ކޮން އަކުރެއް؟ ސީނެއް. ސީނުގަ މިއޮތީ ފައިކޮޅު މައްޗަށް، އަނެއްކާ ސީނުގަ މިއޮތީ އަބަފިލި. އެއަށްފަހު މިއޮތީ ލާމް ދޯ؟ ޣައިން އަބަފިލި ޣަ، ސީން އަބަފިލި ސާ، ޣަސާ، ލާމް އަބަފިލި ލަ، ޣަސާލަ. އެހެންވީމަ ކޮބާ ދޮންނަ މެޝިންގެ ނަން؟ ދެންމެ އާންޓީ މި ކިޔާލީ ރަނގަޅު ނަންތަ؟ ކުދިން އެބަ ބުނޭ ރަނގަޅޭ. އެހެންވީމަ އާންޓީ މިއުޅެނީ މި ވަށްބުރުގެ ތެރޭގަ ކުލަ ޖައްސާލަން ވެގެން. އިނގޭ؟ މިކުދިންގެ ޖަވާބު އެހެންވީމަ ރަނގަޅު. ހުރިހާ ކުދިން އާންޓީ ވަރަށް ހޫނު ހޫނު ތަރުހީބާއެއް ކިޔާލާނަން. އިނގޭ؟ ދެން މިއޮތީ ކޯއްޗެއްބާ؟ ކޯއްޗެއް މީ؟ ކަނބަޅި ބަކަރިއެއް ދޯ؟ ކޯއްޗެއް މީ؟ ކަނބަޅި ބަކަރިއެއް. މިއަށް އަރަބިން މި ކިޔަނީ ކޮން ނަމެއްތަ؟ ހިނގާ ނަން ހޯދާލަމާ. ދޯ؟ ހިނގާ ފުރަތަމަ މި ކަލިމަ ކިޔާލަން. މިކުދިންނަށް އިނގޭނު ކަނބަޅި ބަކަރިއަށް އަރަބިން ކިޔަނީ ކޮން ނަމެއްކަން. އިނގޭނު ދޯ؟ އެމަ މިފަހަރު ނުބުނެ ކިޔަމުން ކިޔަމުން ގޮސް ކަލިމަ ހޯދާލާން. އޯކޭތަ ކުދިން؟ އެންމެ ރަނގަޅު ދޯ އެގޮތަށް ހެދިޔަސް. އެހެންމަ އާންޓީ މިފަހަރު ކަލިމަތައް ކިޔަމުން ދާނީ. ގޮއްސަ އެ ނަން ފެނިއްޖިއްޔާމު މިކުދިން ބުނަން ވާނެ އާންޓީ ކައިރިގަ އާނ ތިއޮތީ. އިނގޭ؟ އެހެންމަ ފައްޓަނީ. އިނގޭ؟ ޚާ އުބުފިލި ޚު، ބާގަ މިއޮތީ ސުކުން، ޚުބް، ޒާގަ މިއޮތީ ސުކުން. އެހެންމަ ކިޔާނީ ޚުބްޒު. ދެވަނަ ކަލިމަ ކިޔަންވީތަ؟ އޯކޭ، އެހެންމަ ދެވަނަ ކަލިމަ މި ކިޔަނީ ޚާ އިބިފިލި ޚި، ޔާ އަބަފިލި ޔާ، ޚިޔާ، ރާ އުބުފިލި ރު، ޚިޔާރު. އެންމެ ފަހަށް މިއޮތް ކަލިމަ ކިޔާލަން. ޚާ އަބަފިލި ޚަ، ރާ އުބުފިލި ރޫ، ހަރު. ދެން މިއޮތީ ވާވެއް. ވާވުގަ އޮންނާނީ ސުކުން. ޚަރޫ. އަނެއްކާ މިއޮތީ ފާފެއް. ފާފުގަ ވެސް އޮންނާނީ މިއޮތީ ސުކުން. އެހެންމަ ކިޔާނީ ޚަރޫފް. ކޮބާ؟ އެހެންމަ ކޮން ވަށްބުރެއްގަ އާންޓީ ކުލަޖައްސާލަންވީ؟ އެއްވަނައަށްތަ، ދެވަނައަށްތަ، ނޫނީ އެންމެ ފަހަތަށްތަ؟ އޯކޭ، ތިންވަނައަށް މިއޮތް ކަލިމައޭ ބުނީމަ، އާންޓީ މިހާރު މި ކުލަޖައްސާލަނީ އިނގޭ. އާންޓީ ކުލަޖައްސާލަން މިހާރު މިއުޅެނީ ޚަރޫފް. ޚަރޫފް. ކޮބާ؟ މިހާރު މި ސްލައިޑުން މި ފެންނަނީ މި ކުދިންނަށް ކޯޗެއް؟ ތިމްސާހެއް ދޯ؟ ތިމްސާހު މީނީ ގާގަނޑެއްގެ މަތީގަ އިށީނދެލައިން. މިފަހަރު ކުދިންނަށް އިނގޭތަ؟ ތިމްސާހުގެ ހިތަށް މި އަރަނީ ވެއްޖެ ބަނަހަށް އަރަބިން ކިޔާ ނަން ހޯދާލަން. އިނގޭ؟ ކޮން ނަމެއް ހޯދާލަން؟ ބަނަހަށް އަރަބިން މި ކިޔާ ނަން ހޯދާލަން ވެއްޖެ ތިމްސާހު ހިތަށް މި އަރަނީ. އިނގޭ؟ ހިނގާބަލަ އަނެއް މިހާރު ތިރީގަ ތިއޮތީ ސްލައިޑުން ފެންނަން ތިން ބިސް. މި ތިން ބިހުގެ ތެރޭގަ އެބޮތް އަރަބީގެ ތިން ކަލިމަ ލިޔެލާފަ. އެހެންވީމަ ހިނގާބަ ބަނަހަށް އަރަބިން މި ކިޔާ ނަން ހޯދާލަން. އިނގޭ؟ ހިނގާ ފުރަތަމަ ހުރިހާ ކަލިމަތަކެއް ކިޔާލަން ދޯ؟ ބާ އުބުފިލި ބު، ހާ އަބަފިލި ހާ، ބުހާ، ރާ އުބުފިލި ރު، ބުހާރު. ދެން ދެވަނަޔަށް މިއޮތީ ޚާ އިބިފިލި ޚި، ޔާ އަބަފިލި ޔާ، ޚިޔާ، ރާ އުބުފިލި ރު، ޚިޔާރު. ދެން މިއޮތީ ޚާ އުބުފިލި ޚު، ބާގަ މިއޮތީ ސުކުން. ޚާ އުބުފިލި ޚު، ބާގަ މިއޮތީ ސުކުން. ޚުބް، ޒާ އުބުފިލި ޒު، ޚުބްޒު. އެހެންމަ މިކުދިން ބުނެދީބަ ކިތައް ވަނަޔަށްބާ މިތަނުގަ އަނެއް ބަނަހަށް އަރަބިން މި ކިޔަނީ ކޮން ނަމެއް؟ ބަނަހަށް އަރަބިން ކިޔާނީ ޚުބްޒު. ޚުބްޒު. ކުދިން މިހާރު މިއޮތީ މިއަދުގެ ކްލާސް ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. އާންޓީ އުއްމީދު ކުރަނީ މިއަދުގެ ކްލާހުން ވެސް ތިޔަ ކުދިންނަށް އާ މަޚްރަޖައިން ކިޔާނެ ގޮތް މި ކުދިންނަށް އިނގިގެން ހިނގައްޖެ ކަމަށް. އިނގޭ؟ އާންޓީމެން އިންޝާﷲ ވަރަށް އަވަހަށް ތިޔަ ހުރިހާ ކުދިންނާ ބައްދަލުވާނެ. އިންޝާﷲ. ޑީޕީއެސް ޓެލެކްލާސް.